네 안녕하세요 노래하는 용범입니다 오늘 8월 20일 저희 두번째 싱글음원 여름밤이 발매되었는데요 이번 여름밤이라는 노래는 여름하면 상상되는 그런 아름다운 기억들 추억들 그런 상황들이 있잖아요 그런 모습들을 상상하면서 제가 가사를 써내려간 그런 노래인데요 이 노래가 여러분들의 여름에도 함께 할 수 있는 그런 노래였으면 좋겠습니다 앞으로도 좋은 노래들과 좋은 가사들로 계속 꾸준히 찾아뵐 테니까 많이 사랑해 주시고요 오늘 나온 여름밤도 많이 들어주셨으면 감사할 것 같습니다 네 그러면 저는 또 다음 인사드리도록 하겠습니다 감사합니다